오늘은 매끈한 골반 라인을 만들어줄 수 있는 사이드 레그와 써클 같이 진행해보도록 할게요. 위에 있는 다리는 쭉 뻗어내주실 거예요. 이때 위에 있는 골반이 앞으로 기울거나 뒤로 눕지 않게 주의해주시고요. 여기서 호흡을 마시고 내쉬면서 천천히 오른다리를 위로 업 올려주실게요. 호흡 다시 다운 내려갔다가 마시고 내쉬면서 업 올라올 때 배꼽 더 안으로 넣었고요. 이제 우리 발을 골반 높이만큼 들어 올린 상태에서 써클 이어서 동작해볼게요. 호흡 마시고 내쉬면서 발끝으로 예쁘게 원을 그리며 동작 반복. 이때도 마찬가지 골반이 흔들리지 않게 잘 잡아주면서 동작을 해주시는 게 중요해요. 호흡 마시고 내쉬면서 천천히 위로 업 올려주시고 다시 다운 내려왔다가 마시고 내쉬면서 업 올리고 다시 다운 업 골반 흔들리지 않게 잘 잡아주시고요. 동작하는 동안 어깨가 빠지지 않게 주의해주실게요. 업 올린 상태에서 우리 이제 발을 골반 높이까지 들어 올린 상태에서 써클 이어서 진행할 거예요. 호흡 마시고 내쉬면서 그대로 발을 앞쪽으로 보내주면서 크게 원 써클 예쁘게 들여주실게요. 둘 셋 팔꿈치 바닥 더 밀어내주시고요. 넷 다섯 그래서 우리 허벅지와 엉덩이 힘이 들어가는 걸 느끼면서 동작 반복합니다. 제자리 돌아와 발 내려놓으시고 천천히 상체를 일으켜 제자리로 돌아옵니다. 제자리 돌아와 발 내려놓으시고 천천히 상체를 위해 감사합니다.